มีคนบอกว่าเนาะ เมียหลวงนี่นะ งาม งาม ทั้งงาม ทั้งเก่ง ขาว แล้วก็อวบเนาะ แล้วก็อายุยังน้อยอีก แต่ว่าเมียน้อยนี่เด้อเนาะ ขี้เจ้อ ที่สำคัญนั่นน่ะ จ่อยๆ แฮงๆ และนอกจากนี้ยังบ่พอ อายุนี่นะ แก่กว่าเมียหลวงอีกเนาะ แต่ผู้ชายนี่ก็ยังเที่ยวไปทุกมื้อ ติดอกติดใจคนนั้น แม่นมันเกิดจากหยัง สิบอกให้เด้อว่าผู้ชายเขาบ่ได้ซอกคนงาม เขาซอกคนง่ายคือกันกับเขา แล้วก็ซอกคนที่ว่าฮับเขาได้ ว่าเขานี่นะมีเมียแล้ว แต่เขาก็ยังฮับได้ สิบอกให้เด้อว่าคันผู้หญิงหน้าตาดี ผู้หญิงมีปัญญา เขาจะบ่ฮับผัวคนอื่นนี่นะ มากินแบบหน้าด้านๆ เสียศักดิ์ศรีขนาดนั้นดอก ฉะนั้นส่วนหลายแล้วผู้หญิงที่มักผัวเขา หรือว่าลักแอบลักคบกับผัวคนอื่นนี่นะ แม่นแต่ผู้หญิงที่ว่ามันง่าย ผู้หญิงที่ว่าบ่มีผู้ใดเอา มันก็เลยต้องยอม ถึงอ้ายสิมีเมียก็บ่เป็นหยัง เดี๋ยวน้องสิอยู่ส่วนของน้อง และไอ้ผู้ชายนั้นแฮงมัก มักแบบใด มักผู้หญิงที่ยอมรับตัวเองได้ เพราะจะได้คบกันไปดนๆ จะได้เก็บเป็นความลับ สิบอกให้เด้อว่า ความจริงแล้วผู้ชายอะ มันก็บ่ได้ฮักแท้ดอก ถ้ากรณีว่าเมียมันจับได้เด้อ มันก็เลือกเมียหลวงคือเก่า มันก็จะบ่เลือกอีเมียน้อย มันก็จะบอกว่าขอโทษแบบนี้แบบนั้น มันก็จะแก้ตัวไป แล้วมันก็จะไปตั๋วอีเมียน้อยว่า อีเมียหลวงนี่นะบ่ยอมหย่ามัน แต่ในความเป็นจริงเด้อ สิบอกให้ว่า ความจริงแล้วไอ้ผัวนั่นนะ ยังบ่เคยไปถามเมีย ยังบ่เคยบอกเมียเลย ว่าตัวเองนี่นะมีกิ๊ก ว่าตัวเองนี่นะเมียน้อยเซื่องไว้ บ่เคยบอก แล้วไปตั๋วเมียน้อยว่าเมียอ้ายบ่ยอมหย่าเนาะ ฮักกันไปแบบนี้แหละเนาะ ปะบ่ได้ เมียบ่ยอมหย่า ในความเป็นจริง คือตั๋วสดๆ เนาะ เมียน่ะบ่ได้ฮู้หยัง เมียบ่ฮู้ฮอดว่าเจ้าคบไผ อยู่กับอีใด เมียบ่ฮู้ แต่ผู้ชายนี่นะเป็นคนที่แต่งเรื่องเองเออเองทุกอย่าง เพื่อให้อีนั่นน่ะโง่ต่อไป ฉะนั้นสังเกตเด้อ ถ้าผู้ชายนี่นะมันฮักเมียน้อยแท้ๆ นะ มันก็จะไปหย่าหัวอีเมียหลวงนั่นนะ มาเอากับเมียน้อย แบบนี้นี่นะ สิแม่นผู้ชายเลือกเมียน้อยแท้ แต่คันถ้าว่าผู้ชายคนไหนบอกว่า อ้ายอะห่างกันอยู่เนาะ ครอบครัวใหญ่เนาะ เมียบ่ยอมหย่า ถ้าหย่าแล้วอ้ายอะสิบ่ได้หยัง ให้น้องเลือกเอาระหว่างที่ว่าอ้ายหย่าแล้วนะ แล้วอ้ายบ่มีหยังใดเนาะ มีแต่ตัวอ้ายเด้ น้องสิฮับได้บ่ ผีบ้าผู้ใดสิไปฮับเนาะ ก็แน่นอนอีเมียน้อยมันอยากได้เงินเนาะ มันก็ต้องว่าฮับบ่ได้ มันก็ต้องยอมทนต่อไป ฉะนั้นอย่าซุมั่นใจว่า ผู้ชายนี่นะไปหาคนงาม ผู้ชายไปหาคนง่ายเนาะ ไปหาคนที่ชั่วคือตัวเอง คนที่ฮับคนที่มีเมียได้ คนที่จะเซื่องได้ดนๆ คนที่ยอมเป็นเมียเก็บอยู่ในห้องมืดๆ ไปตลอดชีวิต ผู้ชายอะมักแบบนั้น แล้วก็เลือกแบบนั้น ฉะนั้นผู้หญิงอย่าโง่ที่จะไปเลือกผู้ชายของคนอื่น